Welcome to Physics World. Today topic is earthquake. What is an earthquake? Would you be surprised to learn that several million earthquakes happen every year? దీనికి సంబంధించి డిస్కషన్ మన క్లాస్లో చాలా క్లియర్గా డిస్కస్ చేశాం. హౌ ఎర్త్క్వేక్స్ ఈజ్ హ్యాపెనింగ్, ఎర్త్క్వేక్స్ వచ్చినప్పుడు ప్లేట్స్ ఎలా కదులుతాయి, దానికి సంబంధించిన జియోలాజికల్ సర్వే ఎలా చేశారు, ఎర్త్లో ఉండేటువంటి లేయర్స్ 4 లేయర్స్, ద ఇన్నర్ పార్ట్, outer core, inner core, mantle, and the last one is crust. Inside of the crust having some plates. That plates name is tectonic plates. These plates are the boundaries of these countries. Almost 15 countries, the boundaries. In that boundaries, it is rapidly plate boundaries. It is moving always. The massive pieces of rock slide back and forth under that. అంటే మన భూమిలో ఉన్నటువంటి లేయర్స్ ఆల్వేస్ మూవింగ్ అవుతూ ఉంటాయి లెఫ్ట్ హ్యాండ్. ఇందులో టైప్స్ ఉంటాయి, ఒక్కొక్క టైప్ స్లైడింగ్, ల్యాడర్, తర్వాత ఒక్కొక్క డిఫరెన్స్గా ఉంటాయి. దీనిలో ఫస్ట్ చూడండి, ఫస్ట్ కేసులో వచ్చినప్పుడు ఎర్త్క్వేక్ ఏ విధంగా వస్తుందని మనం చూస్తున్నాం. ద ఫస్ట్ లేయర్ ఈజ్ కాజ్డ్ బై షిఫ్టింగ్ అండ్ స్లైడింగ్ టెక్టానిక్ ప్లేట్స్. ఆల్రెడీ మనం డిస్కస్ చేసినాం. స్లైడింగ్ డిస్టర్బెన్స్ ఆఫ్ ది టెక్టానిక్ ప్లేట్స్ ఎర్త్క్వేక్స్ ఈజ్ హ్యాపెనింగ్. ఆ ప్లేట్స్ అనేది షిఫ్ట్ అవుతూ ఉంటుంది సైడ్కు. చూడెక్కడ ఇచ్చిండు సబ్డక్షన్, లాటరల్ స్లైడింగ్ అండ్ స్ప్రెడింగ్. ఫస్ట్ చూడండి, ఈ సబ్డక్షన్లో ఏమవుతుందంటే లేయర్స్, ఒక్కొక్క లేయర్ అబ్జర్వ్ క్లారిటిఫై చేయండి. ఇది రావడం వల్ల ఎర్త్క్వేక్స్తో పాటు వాల్కనో ఎరప్షన్ ఆల్సో కాసెస్ అండ్ మౌంటైన్స్ ఆల్సో ఇట్ ఈస్ ఫాలింగ్ డౌన్. అండ్ లాటరల్ స్లైడింగ్ అంటే ఫోర్త్ ఫ్రంట్ అండ్ బ్యాక్ మూవ్ అవుతూ ఉంటుంది. ఫ్రంట్ బ్యాక్ మూవ్ అయినప్పుడు సపరేటింగ్ అంటే మనకు సపరేట్ అవుతుంది, అంటే లేయర్స్ అనేది డిఫరెంట్ అవుతున్నాయి. చూడండి, ఈ 3 టైప్స్లో ఎర్త్క్వేక్స్ టెక్టానిక్ ప్లేట్స్ ఆర్ మూవింగ్ లైక్ దిస్. సో ఇంట్రెస్టింగ్ ఫ్యాక్ట్, నియర్లీ 90% ఆఫ్ ది ఎర్త్క్వేక్స్ బిగాన్ ద పసిఫిక్ ఓషన్. పసిఫిక్ ఓషన్ని మనం ఏమంటే రింగ్ ఆఫ్ ఫైర్ అంటాం. పసిఫిక్ ఓషన్ బౌండరీస్లోనే ఎక్కువ 90% ఆఫ్ ఎర్త్క్వేక్స్ ఈజ్ హ్యాపెనింగ్. సో ఇక్కడనే మనం ఏమంటున్నాం, ఈ రింగ్ ఆఫ్ ఫైర్ అక్కడే ఎక్కువ బౌండరీస్ దగ్గర కావడం వల్ల వాల్కనో ఎరప్షన్ అండ్ స్లైడ్ ఇలా ఒక్కొక్క ఎర్త్క్వేక్స్ డ్యామేజెస్ అనేది ఉంది. దీని డ్యామేజెస్ ప్రకారంగా చూసాం మనం క్లాసులో చాలా క్లియర్గా డిస్కస్ చేసినాం. ఎర్త్క్వేక్స్ రావడం వల్ల సునామీ, ఓకే, అదేవిధంగా మౌంటైన్స్ ఆర్ గోయింగ్ టు డిక్రీస్ మీన్స్ ఐస్ అంతా తక్కువ ఉంటుంది. నౌ సీ ఎపి సెంటర్ ఆఫ్ ది ఎర్త్. సో పసిఫిక్ ఓషన్ బౌండరీస్ చూస్తూ ఉంటే ఆ పసిఫిక్ ఇక్కడ వచ్చే రింగ్స్ ఏంటంటే సిస్మిక్ వేవ్స్ని మనం ఎలా క్యాలిక్యులేట్ చేస్తామనేది ఇక్కడ మనం యూజ్ చేస్తున్నాం. ఫస్ట్ ఐఎమ్ టేకింగ్ వన్ సిస్మిక్ గ్రాఫ్ రిక్టర్ స్కేలు ఇవన్నీ ఏం చేస్తూ ఉంటాయంటే సిస్మోగ్రాఫ్ టు షోయింగ్ ద వైబ్రేషన్ ఆఫ్ ద సిస్మిక్ వేవ్స్. అక్కడ ఏ విధంగా వైబ్రేట్ అవుతున్నాయి, ఆ వేవ్ యొక్క కెపాసిటీ ఎంత ఉన్నది మనకి గ్రాఫ్ రూపంలో ఇలా చూస్తూ ఉంటాం. సో దిస్ ఈస్ ద ప్రాసెస్ టు రికార్డ్ ద earthquakes. See, magnitude of 5.5 considered is moderate, means nothing to happen, but above 8 points already I discussed. If the earthquakes is above 8, we lost a human lives. So 2.5 below, nothing to happen. Commonly the tectonic plates are always moving. So this is the releasing the seismic waves, mainly seismic waves disturbance of this like. So this is the graph, seismograph and seismoscope. These are the sliding of earth, it is showing the graph. So this is the main process. Then we can take the vibrations with the system. Then we can, what is the percentage, what is the magnitude. So I thought everyone understand this topic. Thank you.